అందరికీ నమస్కారం. నేను డాక్టర్ శిరీష, పల్మనాలజిస్ట్ శ్రీవారి హాస్పిటల్ ఆత్మకూరు. ఈరోజు నేను చాలామంది ఈ సీజన్‌లో దేని గురించి అయితే బాధపడుతూ ఉంటారో దాని గురించి చెప్పాలనుకుంటున్నాను. కొంతమందికి ఫీవర్ వచ్చి ఓవర్ ద కౌంటర్ మెడికేషన్స్ యూజ్ చేసి ఫీవర్ తగ్గిపోయింది. కానీ వారం అయిపోయింది ఇంకా దగ్గు అంతే ఉంది అని చెప్తా ఉంటున్నారు. ఆ దగ్గు పొడి దగ్గే వస్తుంది కానీ లోపల గల్ల ఉండిపోయినట్టు అనిపిస్తుంది అని చెప్తున్నారు. దీన్నే పోస్ట్ ఇన్ఫెక్షియస్ అక్యూట్ బ్రాంకైటిస్ అంటారు. అంటే ఏదో కారణంగా బ్యాక్టీరియా కానీ వైరస్ కానీ ఇన్ఫెక్షన్ అయ్యి గొంతు దగ్గర అది తగ్గిపోయి ఆ ఇన్ఫెక్షన్ వల్ల లోపల ఉన్న ఊపిరితిత్తుల్లో ఉన్న ఎయిర్వేస్ ఉంటాయి కదా, ఎయిర్వేస్లో చిన్న ఇన్ఫ్లమేషన్ కానీ అంటే ఎలర్జీ టైప్ అనుకోండి, అటువంటిది దగ్గర దీన్నే పోస్ట్ ఇన్ఫెక్షియస్ అక్యూట్ బ్రాంకైటిస్ అంటారు. అంటే ఇన్ఫెక్షన్ తర్వాత వచ్చే తాత్కాలికమైన ఎయిర్వేస్ యొక్క ఇన్ఫ్లమేషన్ అనమాట. మీరు కనుక దీంతో బాధపడుతూ ఉంటే మీ దగ్గర ఉన్న డాక్టర్ని సంప్రదించండి. చాలామంది ఓవర్ ద కౌంటర్ కాఫ్ సిరప్స్ తర్వాత యాంటీబయాటిక్స్ వీటికి అన్నెసరీగా యూజ్ చేస్తూ ఉన్నారు. దీనివల్ల ఎటువంటి ఇది తగ్గకుండా ఉంది అని చెప్పి డాక్టర్ నా దగ్గరకు వస్తూ ఉన్నారు. మీరు మీ దగ్గర ఉన్న పల్మనాలజిస్ట్ దగ్గరికి వెళ్తే ఒకసారి మీ లంగ్స్ ఒకసారి స్టెథోస్కోప్తో చూస్తారు. దాన్ని బట్టి మెడికేషన్స్ అవి ప్రిస్క్రైబ్ చేస్తారు. దీనికి ఇన్హలేషన్ బ్రాంకోడైలేటర్స్ అండ్ ఇన్హలేషన్ స్టెరాయిడ్స్ బాగా పనిచేస్తాయి. ఇది పర్మనెంట్ కాదు, తాత్కాలికంగా మీకు మీ డాక్టర్ ఆ వ్యాధిని కనుక నిర్ధారణ చేస్తే ఇవి ప్రిస్క్రైబ్ చేస్తారు. థ్యాంక్ యూ.